ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ހަބަރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ހަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އާނިފާ ހުސެން ސިރާޖް. މިގަޑީގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ސުލްހަވެރި ސިޔާސީ ނިޒާމެއް ރާއްޖޭގަ ހިންގަނީ މޯލްޑިވްސް ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީން ކަމަށް އެމްޑީޕީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު ވިދާޅުވި ހަބަރު. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ޓެރަރިސްޓު ހަމަލާގެ މައުލޫމާތު ލިބިވަޑައިގެން، އެ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރ މާރިޔާ އަޙްމަދު ދީދީއާ ހިއްސާކުރެއްވި ކަމަށް ވިދާޅުވީ، ހުޅުދޫ ދާއިރާގެ މެމްބަރު އިލްޔާސް ލަބީބު މަޖިލީހުގެ 241 ކޮމިޓީގެ އިންކުއަރީއަށް ހާޒިރުކުރި ހަބަރުގެ އިތުރުން، ސަރުކާރުން މިހާރު ހުށައަޅާފައިވާ ނަފްރަތުގެ ބިލުގެ ސަބަބުން ދިވެހި ރައްޔިތުކަން ދޫކޮށްލާ، ދީނާ ދެކޮޅަށް ވާހަކަ ދެއްކުމަށްފަހު އަނެއްކާވެސް ރައްޔިތަކަށް ވުމުގެ ފުރުސަތު ލިބިގެން ދާ ކަމަށް ކުރީގެ ނާއިބް ރައީސް އަދި ގާނޫނީ ވަކީލް ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު ވިދާޅުވި ހަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިން އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އޮތް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެ ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލަން. ހަބަރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތަކުގެ ތަފްސީލާގެން ކުރިއަށް ދާނަން. ސުލްހަވެރި ސިޔާސީ ނިޒާމެއް ރާއްޖޭގަ ހިންގަނީ އެމްޑީޕީއިން ކަމަށް އެ ޕާޓީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު ވިދާޅުވެއްޖެ. އެމްޑީޕީގެ 16 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން ޖަރުމަނުގަ ހުންނަވާ ރައީސް ނަޝީދު ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، ގައުމެއް ބިނާކޮށް އެ ގައުމުގެ ރައްޔިތުންގެ އާއްމު ހާލަތު ރަނގަޅުކުރުމުގެ އެންމެ މުހިއްމު ބިންގަލަކީ ސުލްހަވެރިކަމާއެކު ހިންގޭ ސިޔާސީ ހަރަކާތެއް ކަމަށް. އަދި މި ނިޒާމުގެ ރާއްޖޭގެ މުއައްސަސާއަކީ އެމްޑީޕީކަން ފާހަގަކުރައްވާ ރައީސް ނަޝީދު ވަނީ އެ ޕާޓީގެ މެމްބަރުންނަށް ޕާޓީގެ އަހަރީ ދުވަހުގެ ތަހުނިޔާ ފޮނުވާފަ. އެމްޑީޕީއަކީ ރާއްޖޭގަ އުފެދުނު އެންމެ ފުރަތަމަ ސިޔާސީ ޕާޓީ. ޕާޓީއަށް 16 އަހަރު ފުރުމާ ގުޅިގެން އެ ޕާޓީން މިއަދު ހެނދުނު ވަނީ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތެއްވެސް ބާއްވާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ޓެރަރިސްޓު ހަމަލާގެ މައުލޫމާތު ލިބިވަޑައިގެން، އެ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރ މާރިޔާ އަޙްމަދު ދީދީއާ ހިއްސާ ކުރެއްވި ކަމަށް ވިދާޅުވީ، ހުޅުދޫ ދާއިރާގެ މެމްބަރު އިލްޔާސް ލަބީބް މަޖިލީހުގެ 241 ކޮމިޓީގެ އިންކުއަރީއަށް ހާޒިރުކޮށްފި. މޭ 6 ވަނަ ދުވަހުގެ ރޭ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް ބަޔަކު ދިން ހަމަލާއާ ގުޅޭ އިންޓެލް މައުލޫމާތެއް އެމްއެންޑީއެފް އަދި ފުލުހުންނަށް ވެސް ލިބިފާ ނުވާ ކަމަށް އެ ދެ މުއައްސަސާއިން ބުނަމުން ދަނިކޮށް، އެ ހަމަލާގެ ކުރިން އެފަދަ ހަމަލާއެއް ރައީސް ނަޝީދަށް އަމާޒުކޮށްދޭން އުޅޭ ކަމުގެ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރ މާރިޔާއަށް ދީފާވާނެ ކަމަށް އިލްޔާސް ވަނީ ވިދާޅުވެފަ. މަޖިލީހުގެ 241 ކޮމިޓީގެ އިންކުއަރީއަށް މިއަދު އިލްޔާސް ލަބީބު ހާޒިރުކޮށްފާވާއިރު، އޭނާ ވަނީ މިދިޔަ ހަފްތާ ތެރޭގަ އެ ކޮމިޓީގެ މަސައްކަތުން އެކަހެރިވެވަޑައިގަންފަ. އިލްޔާސް ލަބީބު މިއަދު ވިދާޅުވީ، މަސައްކަތުން އެކަހެރިވެވަޑައިގަތުމަށްފަހު، ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ބްރީޗްވީ ގޮތް ބެލުމަށް މަޖިލީހުން ކުރިއަށްގެންދާ އިންކުއަރީއަށް ހާޒިރުވެ ބަޔާން ދީފާވާނެ ކަމަށް. އިލްޔާސްގެ ބަދަލުގަ ދެން ކޮމިޓީގަ އިންނަވާނީ މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އިމްތިޔާޒް ފަހުމީ. މިނިސްޓަރ މާރިޔާއަށް މައުލޫމާތު ދިން ކަމަށް ބުނެ އިލްޔާސް ކުރިން ނެރުއްވި ބަޔާނުގަ ބުނީ، ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ބަޔަކު ރާވާކަމުގެ މައުލޫމާތު އާއްމުންގެ މީހެއްގެ ފަރާތުން އޭނައަށް ލިބުމާ ގުޅިގެން، އެ މައުލޫމާތު ވަގުތުން ރައީސް ނަޝީދަށް ހިއްސާކޮށްފާވާނެ ކަމަށާ، ރައީސް ނަޝީދުގެ އިރުޝާދާއެކު އެ މައުލޫމާތު ޑިފެންސް މިނިސްޓަރަށް އަރުވަނީ ކަމަށް ދަންނަވާ، އޭނައަށް ލިބިފާ ހުރި މައުލޫމާތުގެ ތަފްސީލު މިނިސްޓަރ މާރިޔާއަށް ވެސް އަރުވާފާވާނެ ކަމަށް. ލަބީބް ވިދާޅުވީ، ރައީސް ނަޝީދުގެ ސަލާމަތާ ރައްކާތެރިކަން ބެލެހެއްޓުމުގެ ގާނޫނީ ޒިންމާ އަދާކުރަންޖެހޭ ފަރާތަކީ ޑިފެންސް މިނިސްޓަރ ކަމަށްވާތީ، އޭނާ މައުލޫމާތު އެ މުއައްސަސާއާ ހިއްސާކުރުމުން، އެ މައުލޫމާތު މޯލްޑިވްސް ޕޮލިސް ސާވިސްއަށް ނުވަތަ ކޮމިޝަނަރ އޮފް ޕޮލިސްއަށް ހިއްސާކުރުމަށް އެ ފަރާތުން އެއްވެސް ހާލަތެއްގަ ލަބީބަށް އަންގާފާ ނުވާ ކަމަށް. އޭގެ އިތުރުން ރައީސް ނަޝީދަށް ހަމަލާދިން މައްސަލާގެ ތަހުގީގަށް ލަބީބުގެ ފަރާތުން ދޭންޖެހޭ މައުލޫމާތާ އެއްބާރުލުން ދެމުން ގެންދާކަން ފާހަގަކޮށް ބުނެފާވަނީ، އެ މައްސަލަ ތަހުގީގުކުރަމުން ދަނިކޮށް، މައްސަލަޔާ ގުޅޭގޮތުން ދައުލަތުގެ އިދާރާތަކަށް ލިބިފާވާ މައުލޫމާތު ޒިންމާދާރު މަގާމުތަކުގަ ތިބޭ މީހުން އާއްމުކޮށް، އެ މައުލޫމާތު މީޑިއާގަ ބަހުސްކުރުމަށް ހުޅުވާލުމަކީ ޒިންމާދާރު ކަމެއްކަމުގަ ގަބޫލު ނުކުރެވޭ ކަމަށް. ސަރުކާރުން މިހާރު ހުށައަޅާފައިވާ ނަފްރަތުގެ ބިލުގެ ސަބަބުން ދިވެހި ރައްޔިތުކަން ދޫކޮށްލާ، ދީނާ ދެކޮޅަށް ވާހަކަ ދެއްކުމަށްފަހު އަނެއްކާވެސް ރައްޔިތަކަށް ވުމުގެ ފުރުސަތު ލިބިގެން ދާ ކަމަށް ކުރީގެ ނާއިބް ރައީސް އަދި ގާނޫނީ ވަކީލް ޑޮކްޓަރ މުހައްމަދު ޖަމީލް އަޙްމަދު ވިދާޅުވެއްޖެ. ޑޮކްޓަރ ޖަމީލް ސީއެންއެމްއަށް ވިދާޅުވީ، ނަފްރަތުގެ ބިލުގަ ވަރަށް ގިނަ ގުނަ ބޮޑެތި ކަންބޮޑުވުންތަކެއް އެބަހުރި ކަމަށާ، އިސްލާމް ދީނުގެ ދިފާއުގަ ބިލާ ދެކޮޅަށް ނުކުންނަން ޖެހޭ ކަމަށް. އެގޮތުން އެ ބިލުގެ ސަބަބުން ދިމާވާ މައިގަނޑު ދެ ކަންބޮޑުވުމެއް ޑޮކްޓަރ ޖަމީލް ވަނީ ހިއްސާކުރައްވާފަ. އެގޮތުން މިހާރު އޮންނަ ގަވާއިދުގަ ބުނާ ގޮތުން ދިވެހި ރައްޔިތުކަން ދޫކޮށްލުމަށްފަހު، އަލުން ރާއްޖޭގެ ރައްޔިތަކަށް ވުމަށް ގާތްގަނޑަކަށް 6 މަސް ދުވަސް ލިބޭކަން ފާހަގަކުރައްވާ ޑޮކްޓަރ ޖަމީލް ވިދާޅުވީ، އެހެންކަމުން ނަފްރަތުގެ ބިލުގެ ސަބަބުން އެ ދުވަސްވަރު ދީނާ ދެކޮޅު ވާހަކަ ދެއްކުމަށް އެމީހުންނަށް ލައިސެންސެއް ލިބިގެންދާ ކަމަށް. އިސްލާމް ދީނާ ދިވެހި ރައްޔިތުކަން ދޫކޮށްލުމަށްފަހު އެ ލިބޭ 6 މަސް ދުވަހުގެ ތެރޭގަ ދީނާ ދެކޮޅު ވާހަކަ ދެއްކުމަށްފަހު އަނެއްކާވެސް އަލުން ދިވެހި ރައްޔިތަކަށް ވުމުގެ ފުރުސަތު ގާނޫނުން ލިބިދީފާ ވުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއްކަމަށް ޖަމީލް ވިދާޅުވި. ހާއްސަކޮށް މިހާރު ފަރުމާކޮށްފާވާ ނަފްރަތުގެ ގާނޫނުގެ ދަށުން ރައްޔިތުކަން ދޫކޮށްލާފާވާ ފަރާތަކު ދީނާ ހިލާފު ކަމެއް ކުރިޔަސް އެމީހުންގެ އަމަލުތައް މަނާކުރުން ވެގެންދާނީ ނަފްރަތުގެ އަމަލަކަށްކަން ޑޮކްޓަރ ޖަމީލް ފާހަގަކުރެއްވި. ޑޮކްޓަރ ޖަމީލް އިތުރަށް ވިދާޅުވީ، މިހާރު ވަކި ވަރެއްގެ ފައިސާ ދީގެން ބޭރުގެ ފަރާތްތަކަށް ރާއްޖޭގަ ވަޒަންވެރިވެވޭ ގޮތަށް ގަވާއިދު ހަދަން ނިންމާފާވާއިރު، އެފަދަ ބަޔަކު އިސްލާމް ދީނާ ހިލާފު ކަމެއް ކުރިޔަސް ނަފްރަތުގެ ބިލުން އެމީހުން ހިމާޔަތްވާނެ ކަމަށް. އެހެންކަމުން މާ ކުރިން ބައިން އެ ދެ ގާނޫނު ހަދާ އެ ފަރާތްތަކަށް ހިމާޔަތް ލިބޭ ގޮތަށް ނަފްރަތުގެ ގާނޫނު ހެދުމަށް މިހާރު ސަރުކާރުން މަސައްކަތްކުރަމުން ގެންދަނީ ވަރަށް ބޮޑަށް ރާވައިގެން ކަމަށް ޑޮކްޓަރ ޖަމީލް ވަނީ ސިފަކުރައްވާފަ. ސަރުކާރުގެ ފަރާތުން މިހާރު މަޖިލީހަށް ހުށައަޅާފާވާ ނަފްރަތުގެ ބިލުގަ ވާގޮތުން، އިސްލާމީ އަގީދާ ގުޅުވާ މުޖްތަމަޢުގަ މީހަކާމެދު ނަފްރަތު އުފެއްދުމަށް، އާއްމު ތަނެއްގަ މުސްލިމަކު ކާފަރެއްގެ ގޮތުގަ ސިފަކުރުން ނުވަތަ ސިފަކުރުމުގަ ބައިވެރިވުމަކީ ކުށެއް. އެމްޑީޕީން ދިވެހިންނަށް ހޯދާދީފާވާ ކާމިޔާބީއާ ކުރިއެރުންތަކުގެ ސަބަބުން ރައްޔިތުންގެ އުއްމީދާ އެންމެ ބޮޑަށް ގުޅިފާވަނީ އެ ޕާޓީ ކަމަށް އެމްޑީޕީން ބުނެފި. މިއަދު ފާހަގަކުރަމުންދާ އެމްޑީޕީގެ 16 ވަނަ އަހަރީ ދުވަހުގެ ތަހުނިޔާ ފޮނުވާ އެ ޕާޓީން ނެރުނު ބަޔާނެއްގަ ބުނެފާވަނީ، 16 އަހަރު ފުރުން ފާހަގަކުރަން ޖެހިފާ މިވަނީ އެމްޑީޕީގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަށް އަވަހާރަކޮށްލުމަށް ދިން ނުރައްކާތެރި ޓެރަރިސްޓު ހަމަލާގަ އެމަނިކުފާނުގެ ފުރާނަފުޅު ކިރިޔާ ސަލާމަތްވެ ޒަހަމްކޮށްލާފާވާ ވަގުތެއްގަ ކަމަށް. އެ ޓެރަރިސްޓު ހަމަލާއަކީ އެމަނިކުފާނު އަވަހާރަކޮށްލުމަށް ދިން ހަމަލާއެއްގެ އިތުރަށް، އެމްޑީޕީގެ ފިކުރަށާ ޕާޓީ ބިނާވެފާވާ އަސްލުތަކަށާ ޕާޓީގެ ނުގުޑާ އަޒުމަށާ ހިތްވަރަށް ދިން ހަމަލާއެއްކަމަށް ބުނެފާވޭ. ނަމަވެސް، ރައީސް ނަޝީދު ވިދާޅުވެފާވާ ފަދައިން، އެމްޑީޕީގެ ފިކުރަކީ މިގައުމުން އަލުން ފޮހެލެވޭނެ ފިކުރެއް ނޫންކަމަށް އެމްޑީޕީގެ ބަޔާނުގަ ބުނެފާވޭ. އެމްޑީޕީއަކީ ދިވެހިންނަށް ސިޔާސީ، އިޖްތިމާޢީ، އިޤްތިޞާދީ އަދި ފަރުދީ މިނިވަންކަމާ، އިންސާނީ ހައްގުތަކާ އިންސާފު ހޯދައިދިނުމުގެ މައްޗަށް ބިނާވެގެން ވަކާލާތުކުރާ ފިކުރެއްކަމަށާ، އެމްޑީޕީއަކީ ގިނަ ޕާޓީ އެކުލެވޭ ޑިމޮކްރަސީގެ ހަޔާތް ދިވެހިރާއްޖޭގަ ފެށުމުގެ އަސްލުކަން ފާހަގަކޮށްފައިވޭ. އެގޮތުން އެމްޑީޕީން ދިވެހިންނަށް ހޯދައިދީފައިވާ ކާމިޔާބީއާ ކުރިއެރުންތަކުގެ ސަބަބުން ރައްޔިތުންގެ އުއްމީދާ އެންމެ ބޮޑަށް ގުޅިފައިވާނީ އެމްޑީޕީ ކަމާމެދު ޝައްކެއް ނެތްކަމަށް ބަޔާނުގަ ބުނެފައިވޭ. އެމްޑީޕީގެ އަޒުމާ ހިތްވަރާ ސާބިތުކަމަށް ގުޑުން ގެނައުމަށްޓަކާ ރައީސް ނަޝީދަށް ދިން ޓެރަރިސްޓު ހަމަލާއަށްފަހުވެސް އެމަނިކުފާނާ އެ ޕާޓީ އަބަދުވެސް ދެމިއޮންނާނީ އެ ޕާޓީ ބިނާވެގެންވާ އަސްލުތައް ނަގަހައްޓާ ކުރިއެރުވުމަށާ ރައްޔިތުންނަށް ހައްގު މިންވަރު ހޯދައިދިނުމަށް ކަމަށްވެސް އެ ޕާޓީގެ ބަޔާނުގަ ވަނީ ފާހަގަކޮށްފަ. ރާއްޖޭގެ ޖުމްލަ އާބާދީން ވެސް ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަކޮށްފައިވަނީ 34% މީހުން ކަމަށް ތަފާސް ހިސާބުތަކުން ދައްކައިފި. ކޯވިޑް-19 ޖެހޭ ފަރާތްތަކުގެ ތެރެއިން ވެކްސިން ފުރިހަމަ ނުކުރާ ފަރާތްތައް ބޮޑަށް ހާލު ދެރަވާ ކަމަށް ސިއްހީ މާހިރުން ވަނީ ބުނެފަ. އަދި ވެކްސިން ޖެހުމުގެ ސަބަބުން ފުރާނަ ސަލާމަތްކުރުމަށް ބާރު ލިބިގެން ދާ ކަމަށްވެސް އެފަރާތްތަކުން ބުނޭ. ޖޯން ހޮޕްކިންސަންސް ޔުނިވާސިޓީން އާއްމުކޮށްފައިވާ ރާއްޖޭގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން، ރާއްޖޭގަ ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަކޮށްފައިވަނީ 184,865 މީހުން. މިއީ އާބާދީގެ 34.82%. ރާއްޖޭގަ މިހާތަނަށް ޖުމްލަ ހަތް ވެކްސިނެއް ބޭނުންކުރުމުގެ ހުއްދަ ވަނީ ދީފަ. އެންމެ ފަހުން ރާއްޖޭގަ ބޭނުންކުރުމުގެ ހުއްދަ ދީފައިވަނީ އެސްޓްރަޒެނެކާ ވެކްސިން. އަދި މޮޑާނާ ވެކްސިނާ ޖެންސަން ވެކްސިން ވެސް ބޭނުންކުރުމުގެ ހުއްދަ ވަނީ ދީފަ. އޭގެ ކުރިން ކޮވިޝީލްޑާ، ފައިޒާއާ، ސިނޮފާމްގެ އިތުރުން ސްޕަޓްނިކް ވީ ވެކްސިން ބޭނުންކުރުމުގެ ހުއްދަ ވަނީ ދީފަ. ރާއްޖޭގަ މިހާރު ކޯވިޑް-19ގެ އެކްޓިވް ކޭސްތަކުގެ އަދަދު 4295ކުން މައްޗަށް އަރާފައިވާއިރު، އޭގެ ތެރެއިން 31 މީހުންނަށް ފަރުވާ ދެމުންދަނީ ހޮސްޕިޓަލްތަކުގަ އެޑްމިޓްކޮށްގެން. މި ބަލީގަ މިހާތަނަށް 209 މީހުން ވަނީ މަރުވެފަ. އަންހެންކުދިން ހިތާނު ކުރުމަކީ ދީނުގަ އޮތްކަމެއް ނޫންކަމަށް ވިދާޅުވެ، ކުރީގެ ރައީސް މައުމޫން ދެއްކެވި ވާހަކަތަކަށް ދީނީ އިލްމުވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު އިޔާޒް ޢަބްދުލް ލަތީފް ރައްދު ދެއްވައިފި. ރައީސް މައުމޫނަށް ރައްދު ދެއްވާ ޑޮކްޓަރ އިޔާޒް ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވެފައިވަނީ، އަންހެންކުދިން ހިތާނު ކުރުމަކީ ދީނުގަ ނެތްކަމެއްކަމަށް ބުނުން އެއީ ދޮގެއްކަމަށް. އޭނާ އިތުރަށް ވިދާޅުވީ، އަންހެންކުދިން ހިތާނު ކުރުމަކީ ދީނުގަ އޮތްކަމެއްކަމަށާ، ނަމަވެސް އެއީ ވާޖިބެއް ނޫންކަމަށް. އޭނާ ކުރެއްވި ޓުވީޓެއްގަ ވާގޮތުން، އަންހެންކުދިން ހިތާނު ކުރުމާ އެފްޖީއެމްއަކީ ތަފާތު ކަމެއް. އޭގެ އިތުރުން އޭނާ ވިދާޅުވެފައިވާ ގޮތުގަ، ﷲ ޝަރުޢު ކުރައްވާފައިވާ ކަމެއް އެއީ ނެތްކަމެއްކަމުގަ ބުނުމުގެ އިހްތިޔާރު އެއްވެސް މަހުލޫޤަކަށް ލިބިގެން ނުވޭ. ޑޮކްޓަރ އިޔާޒް އަންހެންކުދިން ހިތާނު ކުރުމަށް ހިތްވަރު ދެއްވާ ވާހަކަ ދެއްކެވުމާއެކު، އެކަން ކުށްވެރިކޮށް މިދިޔަ ބުދަ ދުވަހު މަޖިލިހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑާ ކޮމިޓީއަށް މަޖިލިހުގެ ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު މީކާއިލް ނަސީމް ވަނީ މައްސަލައެއް ހުށަހަޅުއްވާފަ. އަދި އެކަމާ ގުޅިގެން ޑޮކްޓަރ އިޔާޒަށް ވަނީ ބޮޑެތި ފާޑުކިޔުންތަކެއްވެސް އަމާޒުވެފަ. މިކަމާ ގުޅިގެން ޑޮކްޓަރ އިޔާޒް ވަނީ ޓުވީޓެއް ކުރައްވާ އަންހެންކުދިން ހިތާނު ކުރުމަށް ހިތްވަރު ދެއްވާފަ ނުވާނެ ކަމަށް ވިދާޅުވެފަ. މީގެ އިތުރުން ރައީސް މައުމޫން ވަނީ އަންހެންކުދިން ހިތާނު ކުރުމެއް ނޯންނަ ކަމަށާ، ހިތާނު ކުރުމުގެ ނަމުގަ އަންހެން ކުދިންގެ ޖިންސީ ގުނަވަނަކަށް ގެއްލުން ދިނުމަކީ ލާއިސްލާމީ ނާތަހުޒީބީ އަމަލެއްކަމަށް ވިދާޅުވެފަ. މިގަޑީގަ ފާހަގަކޮށްލެވޭ އިތުރު ހަބަރުތަކެއް ހުރި ނަމަވެސް، އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް ތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއްނު ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯސްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލާ. މިގަޑީގަ ފާހަގަކޮށްލެވޭ އިތުރު ހަބަރުތަކުގެ ތަފްސީލާގެން ކުރިއަށް ދާނަން. ކޯވިޑް 19އާ ގުޅިގެން އަޅާފައިވާ ފިޔަވަޅުތަކުގެ ސަބަބުން ރިސޯޓްތަކުގަ މަސައްކަތްކުރާ މުވައްޒަފުން އެމީހުންގެ އަނބިދަރިން ގާތަށް ދިއުމަށް ހުރަސްއެޅޭތީ ޕެޓިޝަނެއްގަ ސޮއިކުރަން ފަށައިފި. 500 ސޮޔާއެކު ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ހުށައަޅަން ނިންމާފައިވާ މި ޕެޓިޝަނުގަ މިހާތަނަށް 400އެއްހާ މީހުން ވަނީ ސޮއިކޮށްފަ. ރިސޯޓް ވޯކާސް މޯލްޑިވްސް އިސްވެ އޮވެ ފަށާފައިވާ މި ޕެޓިޝަނަކީ ކޯވިޑް 19ގެ ސަބަބުން އެޗްޕީއޭއިން އަޅާފައިވާ ފިޔަވަޅުތަކުގެ ސަބަބުން އަނބިދަރިންނާ ބައްދަލު ނުވާތީ އެކަމަށް ހައްލެއް ހޯދާދިނުމަށާ، ސަންސެޓް ގާނޫނަށް ގިނަ ރިސޯޓްތަކުން އަމަލު ނުކުރާތީ އެކަން ރައީސްގެ ސަމާލުކަމަށް ގެނައުމަށް ހަދާފައިވާ ޕެޓިޝަނެއް. ޕެޓިޝަނުގެ ސޮއިކުރި ބައެއް ފަރާތްތަކުން ބުނީ ޕެޓިޝަނުގަ ސޮއިކުރީ ރިސޯޓް މުވައްޒަފުންގެ ހައްގު ހޯދާދީ، އާއިލާއާއެކު ވަގުތު ހޭދަކުރުމުގެ ހައްގުން މަހުރޫމް ކުރާތީ ކަމަށް. ރިސޯޓް ވޯކާސް މޯލްޑިވްސް އިން ވަނީ ރިސޯޓް މުވައްޒަފުން ތުނބުޅި ބެހެއްޓުމާ ބެހޭ ގޮތުން ވެސް ޕެޓިޝަނެއް ތައްޔާރުކޮށްފަ. މި ޕެޓިޝަން ރައީސަށް ހުށައެޅުމުގެ މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް އެ ފަރާތުން ވަނީ ބުނެފަ. ކޭސްތައް އިތުރުވެ ތިނަދޫގަ އިއުލާންކޮށްފަ އޮތް ކާފިއު އިތުރަށް ހަރުކަށިކޮށްފި. ކުރިން ތިނަދޫގަ އޮތް ގޮތުން ނަމަ ކޮންމެ ގެޔަކަށް ވެސް ގޭބީސީ ދެ ޕާމިޓް ލިބޭއިރު، ހެނދުނު ދަންފަޅިއާ މެންދުރު ދަންފަޅިއަށް ކަނޑައަޅާފަ އޮންނަ ގޮތުން ޒަރޫރީ ބޭނުންތަކަށް ބޭރަށް ދެވޭނެ. ނަމަވެސް މިއަދު މިގެނައި ބަދަލާއެކު ދެން ގޭބީސީއަކުން ލިބޭނީ އެއް ޕާމިޓް. މި ޕާމިޓުން ބޭރަށް ދެވޭނީ ކަނޑައަޅާ އެކަކަށް ހަފްތާއަކު އެއްދުވަހު 1 ގަޑިއިރަށް. ތިނަދޫ ކައުންސިލްގެ ރައީސް ސައުދު އަލީ ސީއެންއެމްއަށް ވިދާޅުވީ، ކާފިއުއަށް ބަދަލުތަކެއް ގެންނަން ނިންމީ ކުރިން ދީފައި ލުއިތަކުގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފާ، ޒަރޫރީ ބޭނުމެއް ނެތި ބޭރުގަ އުޅެމުން އަންނަކަން ފާހަގަވުމުން ކަމަށް. ސައުދު ވިދާޅުވީ، މިގޮތަށް ބޭރުގަ އުޅުމުން ކޮންޓެކްޓުންގެ އަދަދު މަދުނުވާ ކަމަށާ، އެކަމުން ބަލި ފެތުރުމަށް އިތުރު ދޮރުތަކެއް ހުޅުވިގެން ދާ ކަމަށް. އަދި އެކަން ހުއްޓުވުމުގެ ގޮތުން މިގޮތަށް ކާފިއު ހަރުކަށި ކުރަން ނިންމީ، ތިނަދޫ އީއޯސީއާ މަޝްވަރާ ކުރުމަށް ފަހުގަ ކަމަށް ބުނެފަވޭ. އޭނާ އިތުރަށް ވިދާޅުވީ، ކޮންމެ ގެޔަކުން ވެސް ބޭރަށް ދެވޭ ދުވަސްތައް ކަނޑައަޅާނީ ފުލުހުން ކަމަށާ، މަގުމަތީގަ މީހުން އުޅޭ މިންވަރާ އިތުރު ކަންކަމަށް ބަލާ ފުލުހުންގެ ޕޯޓަލް މެދުވެރިކޮށް، އިމަޖެންސީ ކަންކަމަށް ހުއްދަ ދެވޭނެ ކަމަށް. ތިނަދޫއިން އިއްޔެ އެކަނިވެސް 19 މީހުން ޕޮޒިޓިވް ވެފަ ވާއިރު، އެކްޓިވް ކޭސްތަކުގެ އަދަދު މިހާރުވެސް 260އަށްވުރެ ގިނަކަން ސައުދު ފާހަގަކުރެއްވި. އަދި ކޮވިޑް ފެސިލިޓީގަ ފަސް މީހަކަށް އަންނަނީ ފަރުވާ ދެމުން. އަދި މިއީ އެރަށުގެ އާބާދީއާ އަޅާ ބަލާއިރު ގިނަ އަދަދެއްކަން ވެސް ސައުދު ފާހަގަކުރެއްވި. ބޮޑެތި ޒަހަމްތަކަކާއެކު 13 އަހަރުގެ ކުއްޖަކު ފޮއްޓަކަށްލާ މޫދަށް އެއްލާލާފަ ވަނިކޮށް، ފުލުހުންނަށް ފެނިފައިވަނީ އަންގާރަ ދުވަހުގެ ރޭ ދަންވަރު 2:38 ހާއިރު. މިކަމުގަ މަންމަގެ ބޮލުގަ ބައްޕަ ތުހުމަތުތަކެއް އަޅުވާއިރު، މަންމަގެ ވާހަކަ އަދި މާ ތަފާތު. ބޮޑެތި ޒަހަމްތަކާއެކު 13 އަހަރުގެ ކުއްޖަކު ފޮއްޓަކަށްލާ މޫދަށް އެއްލާލާފަވަނިކޮށް، ފުލުހުންނަށް ފެނިފަވަނީ އަންގާރަ ދުވަހުގެ ރޭ ދަންވަރު 2:38 ހާއިރު. އެ ކުއްޖާ ފެނުނުއިރު އެ ކުޑަކުޑަ ހަށިގަނޑުގަ ފުރާނައެއް ނެތް. ގިނައިރު ފެނުތެރޭގަ އޮތުމުން މުޅި މޫނު ވަނީ ކަޅުވެފަ. ބައެއް ތަންތަނުން ލޭ ގަނޑުވެފަ ހުރިއިރު، އެއް ލޮލުގެ މަސްގަނޑު ބޭރަށް ފުރޮޅިފަވާކަމަށްވޭ. އަނެއް ލޯ މެރި، ލޯ ދުޅަވެފަ ހުރިކަމުގެ ނިޝާންތަކެއް ހުރިއިރު، ފަހުން މައުލޫމާތު ލިބުނު ގޮތުން ކުއްޖާ ވަނީ ރޭޕް ވެސް ކޮށްފަ. އެ ކުއްޖާގެ ބައްޕަޔާ މަންމަގެ ކައިވެނި ރޫޅިފަވަނީ އެ ކުއްޖާ ވަރަށް ކުޑައިރު މީގެ 12 ވަރަކަށް އަހަރު ކުރިން. ބައްޕަ މިހާރު އޭނަގެ ރަށުގަ އާ ދިރިއުޅުމެއް ފަށައިގެން އުޅޭއިރު، އުމުރުން 13 އަހަރުގެ ކުއްޖާ ހުރީ އޭނަގެ މަންމަ ކައިރީ މާލޭގަ. ސީއެންއެމްއާ ވާހަކަދައްކަމުން ކުއްޖާގެ ބައްޕަ ބުނީ، އޭނަގެ ދަރިފުޅު ރަހީނުކޮށްގެން ގެންގުޅުމަށްފަހު މަރާލުމަށްފަހު ފޮއްޓަކަށްލާ އެއްލާލިކަމުގެ ހިތާމަވެރި ޚަބަރު ލިބުނުއިރު އޭނާ ހުރީ މަސްވެރިކަން ކުރުމަށް އޭނަ އުޅޭ ބޯޓުގަ ކަނޑުމަތީގަ ކަމަށާ، އެ ޚަބަރު ލިބުނީ އެކީގަ ދޯނީގަ އުޅޭ އެ އާއިލާގެ މީހެއްގެ ކިބައިން ކަމަށް. ކައިވެނި ރޫޅިފައިވުމާ ދެތަނެއްގަ އުޅެން ޖެހުމުން ދަރިފުޅަށް ބޭނުންވާ ވަރަށް ވާހަކަ ދައްކާ ހެދުމުގެ ފުރުސަތު މަންމަ ނުދޭ ކަމަށް އެ ކުއްޖާގެ ބައްޕަ ބުނޭ. ދަރިފުޅުގެ މަރުގެ ސަބަބުން ހިތްދަތިކަން ލިބިފައިވާ ބައްޕަ ތުހުމަތުކުރާ ގޮތުން، ދަރިފުޅުގެ މަރުގެ ޒިންމާ ދަރިފުޅު ބަލަހައްޓާ މީހާ ނުވަތަ މަންމަ ނަގަން ޖެހޭނެ. ބައްޕަގެ މި ތުހުމަތުތަކާ ގުޅިގެން ދެން އަޅުގަނޑު ގަސްތުކުރީ ކުއްޖާގެ މަންމަގެ ބަހެއްވެސް ލިބޭތޯ. ގާތްގަނޑަކަށް ތިން ދުވަހުގެ މަސައްކަތުން މަންމަގެ ބަހެއް މިކަމުގަ ލިބުނުއިރު، މަންމަގެ އިޙްސާސްތައް އަދި މާ ތަފާތުވެފަ އަސަރުގަދަ. ސީއެންއެމްއާ ވާހަކަދައްކަމުން ކުއްޖާގެ މަންމަ އުފެއްދީ އެންމެ ސުވާލެއް. ބައްޕައިން އެކުދިން ދުނިޔޭގަ ތިބިކަން އެނގުނީ އެއްކުއްޖަކު މިދުނިޔެ ދިޔައީމަތޯ؟ ބައްޕަގެ މުޅި އާއިލާގެ ފަރާތުން އެންމެ މީހެއް ފިޔަވާ، އެކަކުވެސް މިވީ ހާތަނަށް އެކުދިންގެ ހާލު ބަލާލަން ވެސް ގުޅާލާފަ ނުވާކަމަށް އެ ކުއްޖާގެ މަންމަ ބުނޭ. އެހެންކަމުން އެއީ ހަގީގަތަށް ބުނަންޏާ ދޮގު ވާހަކަތަކެއް ކަމަށާ، ކުއްޖާގެ ބައްޕައެއްވެސް އަސްލު ހަގީގަތުގަ އެކަމުގަ އެއްވެސް ވާހަކައެއް ދެއްކެން ނޯންނާނެ ކަމަށް މަންމަ ބުނި. އެއީ ބައްޕަ ބަލަމުން އައި ކުއްޖެއް ނޫން ކަމަށާ، އެކުއްޖާ އެންމެ ފަހުން ބައްޕައަށް ފެނިފަވަނީ އެކުއްޖާގެ އުމުރުން 10 އަހަރުގަ ކަމަށް މަންމަ ބުނި. އެހެންކަމުން އެކުއްޖާގެ ބައްޕައެއްގެ ހައިސިއްޔަތުން ކޮށްދެވިފަ އޮތީ ކޮން ކަމެއްތޯ މަންމަ ސުވާލު ކުރޭ. ބައްޕަ ބުނާގޮތުން ދުރުގަ ހުރިނަމަވެސް ވަރަށް ގިނައިން ގުޅައިގެން ދަރިފުޅާ ވާހަކަ ދައްކާ ކަމަށާ، އެންމެ ފަހުން ވާހަކަ ދެއްކި ފަހަރުވެސް ވާހަކަ ދެއްކީ ވަރަށް މަޖާކޮށް، ވަރަށް ހިތްހަމަޖެހިގެން ހުރެ. ބަޔަކު އުނދަގޫ ކުރާކަމުގެ ނުވަތަ ގޯނާ ކުރާކަމުގެ އެއްވެސް ވާހަކައެއް އެއިން އެއްވެސް ފަހަރަކު ނުދައްކާ ކަމަށް އޭނަ ބުނޭ. އެހެންނަމަވެސް އެންމެ ފަހުން ވާހަކަ ދެއްކި ފަހަރު މިހާރު އަމިއްލައަށް މާލޭގެ އެކަނި މަގުތަކުގަ ހިނގަން އެނގޭ ކަމަށް ބުނި ކަމަށް އެ ކުއްޖާގެ ބައްޕަ ބުނޭ. އޭނަ ބުނީ އެފަހަރުވެސް ތަންތަނަށް ނުދިއުމަށް އެދިފަވާނެ ކަމަށް. އެހެންނަމަވެސް އަބަދު ދަތުރުމަތީ ގުޅުމާ ރަށުގަ ދުރުގަ ހުންނަން ޖެހިފަވާތީ މާލެ ގޮސް ބައްދަލުވެ ނޫޅެވޭ ކަމަށް. އެ ކުއްޖާގެ ބައްޕަ ބުނީ އެންމެ ފަހުން ދަރިފުޅާ ބައްދަލުވީ މިދިޔަ އަހަރު ތެރޭގަ ކަމަށް. ދަރިފުޅު ތަންތަނަށް ގޮސް ބަޔަކާއެކު އުޅޭއިރު އެ މައުލޫމާތުވެސް އޭނާ އަންގާފަ ނުވާ ކަމަށާ، ދަރިފުޅު ގާތުގަ ބެލެނިވެރިއެއްގެ ގޮތުން ހުންނަ މީހަކު އޭނާ ގޭގަ މަޑުކުރުވައިގެން ރަނގަޅަށް ބަލަން ޖެހޭނެ ކަމަށް ބައްޕަ ބުނޭ. ކުއްޖާގެ ބައްޕަ ބުނަނީ މަރުވި ދަރިފުޅުގެ އިތުރުން އިތުރު ދެކުދިން ކުރީގެ އަނބިމީހާ ތިބޭނެ ކަމަށް. ދަރިފުޅުގެ މަރާ ގުޅިގެން ދެން ދެއްކެން އޮތް ވާހަކައެއް ނެތްކަމަށާ، ދަރިފުޅު އެ ދިޔައީ ކަމަށް އޭނާ ބުނޭ. އަދި އަނބުރާ ނާންނާނެ ކަމަށް. އެހެންނަމަވެސް ދަރިފުޅުގެ މަންމަ ގާތުގަ ބުނަން ބޭނުންވާ ވާހަކައެއް އެބައޮތް ކަމަށް ބުނެ، ބައްޕަ ބުނެފަވަނީ ދެން ތިބި ކުދިން ވެސް ނުބެލޭނަމަ، އޭނަޔާ ހަވާލު ކުރަން އެދޭ ކަމަށް. އޭނާ ބުނީ މަރުވެދިޔަ ދަރިފުޅަށް ވީފަދަ ހިތާމަވެރި ގޮތެއް ދެން ތިބި ކުދިންނަށް ވާން ނޭދޭ ކަމަށް. މި ވާހަކަތަކަށް މަންމަ ބުނީ، ދޮށީ ދަރިފުޅުގެ އުމުރުން 17 އަހަރު މިހާރު ފުރިފަވާއިރު، އެ ދަރިފުޅުވެސް ބޭރުގަ އުޅޭތީ އެކަމުގަ ބައްޕަޔާ ކިހާވަރަކަށް ވާހަކަ ދެއްކިފަވޭތޯ ބައްޕަ ކައިރި އެހުމަށް އެދޭ ކަމަށް. ނިޔާވި ކުއްޖާގެ ވާހަކަޔަކީ މާ ފަހުން އައި ވާހަކައެއް ކަމަށާ، އެ ކުއްޖާގެ ވާހަކަ ދައްކަން ޖެހޭނީ ދެން ތިބި ކުދިންގެ ކަންތައްތައް ވެސް ބައްޕައަށް ބެލޭނަމަ ނޫންތޯ މަންމަ ސުވާލު ކުރޭ. އެ ކުއްޖާގެ މަންމަ ބުނީ ނިޔާވި ދަރިފުޅަކީ ކުރިން އެއްވެސް ވަރަކަށް ބޭރަށްދާ ކުއްޖެއް ނޫން ކަމަށް. އޭނާއަކީ އެންމެންނާ ވެސް ގުޅޭ މަޖާ މިޒާޖެއްގަ އަބަދުވެސް އުޅޭ ކުއްޖެއް ކަމަށް މަންމަ ބުނި. ކުއްޖާގެ މަންމަ ބުނީ ކުއްޖާ ބެލެހެއްޓީ މަންމަޔަކަށް ބެލޭނެ އެންމެ ރަނގަޅަށް ކަމަށް. ބައްޕަގެ އެހީތެރިކަމެއް ނެތި ކަމަށް. ކުއްޖާޔަށް އަނިޔާތަކެއް ލިބޭ ކަމަށް މައުލޫމާތު ލިބިގެން ދެތިން ފަހަރަކު އެހުމުން ވެސް އެއްވެސް ގޯނާއެއް ލިބޭ ވާހަކައެއް ނުބުނާ ކަމަށް އޭނަ ބުނޭ. އަދި އެންމެ ފަހުން ފެނިފަވަނީ ހުކުރު ދުވަހުގަ ކަމަށާ، އޭގެ ފަހުން އެ ކުއްޖާގެ ހަބަރެއް ނުވާތީ، ކުއްޖާ ހޯދުމަށް ވަރަށް ގިނަ މަސައްކަތް ކުރެވުނު ކަމަށް ވެސް މަންމަ ބުނޭ. އަދި އެފަހު އާދިއްތަ ދުވަހު ފުލުހުންނަށް ރިޕޯޓް ކުރި ކަމަށާ، ދެން އިވުނީ ދަރިފުޅު މަރުވި ޚަބަރު ކަމަށް މަންމަ ބުނޭ. އެ ވަގުތަކީ ބުނެދެން ނޭނގޭ އިހުސާސްތަކެއް ކުރެވުނު ވަގުތެއް ކަމަށާ، ދަރިފުޅަކީ އަބަދުވެސް އެންމެންނާ ގުޅޭ މަޖާ މިޒާޖެއްގެ ކުއްޖަކަށް ވާތީ އާއިލާއަށް ލިބިފަވަނީ ޝޮކެއް ކަމަށް މަންމަ ބުނޭ. އަދި ދެން ތިބި ދެ ކުދިންނަށްވެސް ބޮޑެތި އަސަރުތަކެއް އެކަމުން ކޮށްފަވާ ކަމަށާ، ރޭގަނޑުގެ ހަމަ ނިދި އެކުދިންނަށް ނުލިބޭ ކަމަށް މަންމަ ބުނޭ. އަދި އިރުއިރުކޮޅާ ނިދިން ހޭލާ އެކުއްޖާ ކޮބާތޯ އަހާ ކަމަށްވެސް މަންމަ ކިޔާދިން. އިންސާފު ހޯދުމަށް އެކި މީހުން އެކި ދުވަސްވަރު އެކި ވާހަކަދައްކާ އެކި ކަންކަން ކުރޭ. މި ހިސާބުން މި ގެނެސްދެނީ ނިއުސްރޫމުން ގުފްތައް ގަޒީރު ތައްޔާރުކޮށްފައިވާ އަހަރެންގެ ނަޒަރުގަ ރިޕޯޓު. އިންސާނުން ނޭވާލާ ވައި ބޭނުންވާ ބީދައިން އިންސާފަކީ ކޮންމެ އިންސާނަކަށްވެސް ބޭނުންވާނެ އެއްޗެއް. ސަބަބަކީ އިންސާފުވެރިކަމެއް ނެތް މުޖްތަމަޢެއްގަ ނޭވާލާ ވައިކޮޅުވެސް ތަޣައްޔަރުވެދާނެތީ. މިހެންކަމުން އިންސާނުންގެ މައްޗަށް ވެރިކަން ކުރަން އަންނަ މީހުން އިންސާފުގެ ވާހަކަ ދައްކާ. މީގެ 2000 އަހަރަށްވުރެ ކުރީގެ ތާރީހުގަ ގްރީސްގެ އެތެންސް ފަދަ ތަންތަނުގަވެސް އިންސާފު ޤާއިމްކުރުމުގެ ވާހަކަ ސިޔާސީ މީހުން ދެއްކި. ކޯޓުތައްވެސް ހުރި. އިންސާފުގެ ނަމުގަ ނިޔާތަކެއްވެސް ކަނޑައެޅުނު. ނަމަވެސް އަދިވެސް އިންސާފުގެ ވާހަކަ ދައްކައެއް ނުނިމޭ. ދިވެހިރާއްޖޭގަވެސް އިންސާފު ޤާއިމްކުރުމުގެ ބޭނުމުގަ ކޯޓުތައްވެސް ޤާއިމް ކުރެވި، ފަނޑިޔާރު ބޭފުޅުން ލެވި އެތައް ސަކަރާތެއް ޖަހާތާ ހާހަކަށް އަހަރުވީ. އަދިވެސް އިންސާފު ޤާއިމް ކުރެވޭ ކަމުގެ އިހުސާސެއް ރައްޔިތުންނަށް ކުރެވޭތީ އުފަލުން އުޅޭތަނެއް ނުފެނޭ. ދިވެހިރާއްޖޭގަވެސް ރަސްކަމުން އައިސް މަލްޓި ޕާޓީ ޑިމޮކްރަސީއެއް ޤާއިމް ކުރި އިރުވެސް، އިންސާފު ޤާއިމް ކޮށްދިނުމުގެ ވާހަކަ އަބަދުވެސް ސިޔާސީ ބޭފުޅުން ދައްކަވާ. އެކި ދުވަހު އެކި ރާގުގަ. އަދުގެ ހާލަތާމެދު ވިސްނާލާނަމަ، މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ އެންމެ ފުރަތަމަ އިންސާފުގެ ދަތުރު ކެމްޕޭނެއްގެ ގޮތުގަ ފެއްޓީ، ރައީސް މުޙައްމަދު ނަޝީދުގެ މައްޗަށް ފެބްރުއަރީ 7 ވަނަ ދުވަހު ކުރި ބަޣާވާތަށްފަހު. އިންސާފުގެ ދަތުރުގެ ވާހަކަ މިއަދު ސަރުކާރު ޤާއިމްވީއިރުވެސް ދެއްކި. އެހެން ނަމަވެސް ވަގަށް ނަގައިގެން ގެންގޮސް މަރާލި ނޫސްވެރިޔާ އަޙްމަދު ރިލްވާނާ، ބްލޮގާ ޔާމީން ރަޝީދާ، ދީނީ ޢިލްމުވެރިޔާ އަދި ރައްޔިތުންގެ މަޖިލިހުގެ މެމްބަރު އަފްރާޝީމް ޢަލީގެ މަރުފަދަ އެތައް މަރެއްގެ ދެފުށް ހޯދާ، އިންސާފު ހޯދައިދޭނެކަމަށްވެސް އަދުގެ ސަރުކާރުން ވައުދުވި. ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ކޮމިޝަން އުފައްދަވާ މި މައްސަލަޔާ އެމްއެމްޕީއާރްސީ މައްސަލާގެ ރިޕޯޓްތައް އެކުލަވާލެވުނު. ރައްޔިތުންނަށް އިންސާފު ހޯދައިދިނުމުގެ މައްސަލަތަކާ ދެކޮޅަށް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞޯލިޙު މަސައްކަތްކުރައްވަން ބޭނުންފުޅުވިޔަސް، އެއީ އެމަނިކުފާނަށް މިހާރު އެ ގެންގުޅުއްވާ އެޕްރޯޗުން ވާނެ ކަމެއްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ސަބަބަކީ ދިވެހިރާއްޖޭގަ ގަޑުބަޑުވެފަ މިއޮތް އިންސާފު ހޯދައިދިނުމުގެ ނިޒާމްގަ ޖަހާފަ ހުރި ގެނދަބުޅިއަކީ އެތައް ހާސް އަހަރެއްވީ ގެނދަބުޅިއެއް. މުއްސަނދި މަހުޖަނުން ދިޔައީ ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ ކޮއިލް ތެރެއަށްވެސް ވަދެ، މުޅި އިންސާފު ހޯދައިދިނުމުގެ ނިޒާމު އެމީހުންނަށް ފަހިވާނެހެން އަނބުރަމުން. ޖުމްލަ ގޮތެއްގަ މުޅި ނިޒާމު އަދިވެސް އޮތީ ހުރިހާ ރައްޔިތުންނަށްވުރެ ވަކި ބަޔަކަށް އިސްކަންދޭ އުސޫލުން. އެއީ ސިޔާސީ ގޮތުން އިސްވެރިންނާ މުއްސަނދި މަހުޖަނުން. މިސާލެއްގެ ގޮތުން ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާގަވެސް ރައްޔިތުންގެ މަޖިލީހުންވެސް އެ އިންކުއަރީ ހިންގަވަނީ ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ބްރީޗްވީ ކިހިނެއްތޯ ބެލުމަށް. ރައީސް ނަޝީދަށް ހަމަލާ ދިނީ ދިވެހިރާއްޖޭގެ ވެރިރަށް މާލެ ސިޓީގެ އެންމެ މައި މަގު މަޖީދީ މަގުގެ ކަންމައްޗެއްގަ. އެއީ ހުރިހާ ދިވެހި ރައްޔިތަކުވެސް ބޭނުން ކުރާ މަގެއް. އެ ހަމަލާ އަމާޒުކުރީ ރައީސް ނަޝީދަށް ނަމަވެސް، އެ ހަމަލާގަ ޒަހަމްވީ ރައީސް ނަޝީދު އެކަންޏެއް ނޫން. އިނގިރޭސި ވިލާތުގެ ރައްޔިތަކާ އިތުރު ތިންވަރަކަށް ދިވެހި ރައްޔިތުންނެއްވެސް ޒަހަމްވި. ވީމާ ސުވާލަކީ، ރައްޔިތުންގެ މަޖިލިހުން ހަމައެކަނި ރައީސް މުޙައްމަދު ނަޝީދުގެ ސެކިއުރިޓީ ބްރީޗްވީ ގޮތް ހޯދާއިރުވެސް، އެކަމާ ކަންބޮޑުވާ ބަޔަކު މާބޮޑަށް ނުފެންނަނީ ކީއްވެތޯ؟ ޝައްކެއްވެސް ނެތް. މި ނުރައްކާތެރި ޓެރަރިސްޓު ހަމަލާގެ ކަންކަން މަޖިލިހުން ވެސް ތަހުގީގު ކުރަންވީ. ދެން ހުރި މުއައްސަސާތަކުން ވެސް ތަހުގީގު ކުރަންވީ. ނަމަވެސް މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ސެކިއުރިޓީ ބްރީޗްވީ ކިހިނެއްތޯ ސުވާލު ނުއުފައްދާނަމަ އިންކުއަރީ ހިންގަނީ އެންމެ ރަނގަޅަކަށް ނޫން. މިސާލަކަށް މިކަމުގަވެސް މުޅި މުޖްތަމަޢު އަމާނާތެއްގެ ގޮތުގަ ހެދިއްޖެނަމަ، ރައީސް ނަޝީދުވެސް އަދި ދިވެހި ރައްޔިތުންވެސް ދިރިއުޅޭނީ އަމާން ވެއްޓެއްގަ. އޭގެ ބަދަލުގަ މި ފެންނަނީ ރައްޔިތުންގެ މަޖިލިހުގެ ރައީސާ އުއްތަމަ ފަނޑިޔާރަށް ގެކޮޅު ހަމަޖެއްސެވިތަން. ރައްޔިތުން އަދިވެސް ހިނގަންވީ އެއްކަލަ ބިރުވެރި މަގުތަކުން. ގޮވާނީ ކޮންއިރަކުތޯ ހިތާ ހިތާ ޝަހާދު ކިޔަމުން. މިއީ އެންމެ މިސާލެއް. މިފަދަ ގޮތަކަށް ދައުލަތުގެ ހަމައެކަނި ބޭފުޅުންނަށް އަމާޒުކޮށް ދައުލަތުގެ މުއައްސަސާތަކުން މަސައްކަތް ކުރުމުގެ ސަގާފަތެއް މިއޮންނަނީ ޒަމާނުއްސުރެ އެ ސިފަ ދިވެހި ދައުލަތުގެ މުއައްސަސާތަކުގަ އަށަގެންފަ ހުރީމަ. ކޮންމެ ދިވެހި ރައްޔިތަކަށް ދައުލަތުން ވަކި ވަކިން އަޅާލާ ނިޒާމެއްވެސް އަދި އެ ސަގާފަތެއްވެސް ދިވެހި ދައުލަތުގެ މުއައްސަސާތަކަކު ނެތް. އޭގެ ބަދަލުގަ ފެންނަނީ ބާރުތަކުގަ ބަގުޑި ބައްދަވައިގެން މުއްސަނދި މަހުޖަނުންނާ ބޭފުޅުންނަށް އިސްކަންދޭތަން. މި ނިޒާމް ބަދަލު ކުރުމަށްޓަކާ ރައްޔިތުންގެ ބާރުތައް ރައްޔިތުންނަށް ދިނުން މުހިއްމު. އެކަން އެގޮތަށް ކުރުމަށްޓަކާ ދައުލަތުގެ މުއައްސަސާތަކުން ބައްކޮށްފަ ހުރި މަސައްކަތްތަކާ ބާރުތައް ކްލަބް ޖަމިއްޔާ ޖަމާއަތްތަކަށް ހަވާލު ކުރެވިދާނެ. ދައުލަތުގެ މުއައްސަސާތަކުގެ މަސައްކަތް ލުއިކޮށް އެ މަސައްކަތް ރައްޔިތުންގެ ޖަމިއްޔާތަކާ ޔޫނިއަންތަކާ ހަވާލުކޮށް ދައުލަތުގެ މުއައްސަސާތަކަށް ކުރާ ހަރަދު ކުޑަކޮށް، އެ ބަޖެޓުވެސް ރައްޔިތުން އެކި އެކި މައްސަލަތަކުގަ މަސައްކަތް ކުރަން ހުރި ޖަމިއްޔާތަކާ ހަވާލު ކުރެވިދާނެ. ދައުލަތުގެ މުއައްސަސާތަކުން އެ ޖަމިއްޔާތަކާ ޔޫނިއަންތަކުގެ މައްޗަށް ފާރަވެރިވެވިދާނެ. އޭރުން މަސައްކަތްވެސް ދައުލަތަށް ލުއިވެ، ރައްޔިތުންނަށްވެސް ބާރުވެރިވެވުނީ. މިއަދާ ހަމަޔަށް ދިވެހި ދައުލަތުގެ ކަންކަން ރާވާފަ ހުރި ގޮތުން އިންސާފަކީ ލިބޭ އެއްޗެއްކަމުގެ އިހުސާސް ވަނީ ވަރަށް މަދުން. މިސާލަކަށް ކޮވިޑް-19ގެ ބަލިމަޑުކަމުގަ އެމްބިއުލާންސް ފޮނުވުން ލަސްވެގެން ނިޔާވި މިޝްކާގެ މައްސަލާގަވެސް ކަންވީގޮތް ނިކަން ބައްލަވާލައްވާ. އެމްބިއުލާންސް ފޮނުވަންވެސް އޮތީ ހެލްތް މިނިސްޓްރީ. އެމްބިއުލާންސް ލަސްވުމުން ކުއްޖަކު މި ދުނިޔެ ދޫކޮށް ދިޔުމުން އެ މައްސަލަ ތަހުގީގުކޮށް، ރިޕޯޓް ނެރުން ވެސް އޮތީ ހެލްތް މިނިސްޓްރީއަށް. މިއީ އެއްވެސް އިންސާފެއްތޯ؟ އެއީ ސިސްޓަމް މައްސަލައެއްކަމަށްވެސް ބުނަން އޮތީ ހަމަ އެ މިނިސްޓްރީ. މިފަދަ އެތައް ސަބަބުތަކަށްޓަކާ ދިވެހި ދައުލަތުގެ ބާރުތައް ރައްޔިތުންނަށް ދޫކޮށްލުމަށްޓަކާ ރީސްޓާޓް ބަޓަނަކަށް ފިތާލުން ބުއްދިވެރި. ކުރިއަށް ހުރި ހަބަރުތަކާއެކު އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. I see trees of green, red roses too. I see them bloom for me and you. I see friends shaking hands, saying, "How do you do?" They say, "I know you." What a wonderful world. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ހަބަރަކަށް ބަލާލާއިރު، ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށް އެންމެ ފަހުން ބީލަމަށް ހުޅުވާލި ހަތް ރަށަކަށް 13 ބީލަން ހުށައަޅާފައިވާކަމަށް ޓޫރިޒަމް މިނިސްޓްރީން ބުނެފި. ރިސޯޓް ތަރައްގީ ކުރަން ހުޅުވާލި ރަށްތަކުގެ ތެރެއިން ހަތް ރަށަކަށް ނުވަ ފަރާތަކުން ވަނީ ބީލަން ހުށަހަޅާފަ. ޖުމްލަ ހަތް އަތޮޅެއްގެ 16 ރަށެއްގެ ފަތުރުވެރިކަން ތަރައްގީ ކުރަން ޓޫރިޒަމް މިނިސްޓްރީން ބީލަމަށް ހުޅުވާލީ މިދިޔަ އޭޕްރީލް މަހުގެ ކުރީކޮޅު. އެ މިނިސްޓްރީން ހުޅުވާލި ހަތް ރަށަކީ ހއ. އަލިފް ވެލިފިނޮޅު، މާފަންނު ސީދީ ހުރާ އާއެކު ސީދީ ހުރާ ވެލިގަނޑު، ތ. ކާއްޑޫ، ތ. އޮޅުފުށި އަދި އޮޅުފުށި ފިނޮޅު، ލާމު ބޮޑު މުންޏަފުށި، ގ. އަލިފް ފުނަދޫ ވިލިގިއްޔާ އަދި ގ. ދާލް ކަނޑަހަލަގަލަ. ހުށަހެޅި 13 ޕްރޮޕޯސަލްތަކުގެ ތެރެއިން އެންމެ މަތިން ހުށަހަޅާފައިވާ ލީޒް އެކުއިޒިޝަން ކޮސްޓުގެ ފަރަގު، މިނިމަމް ލީޒް އެކުއިޒިޝަން ކޮސްޓުގެ 140 ޕަސެންޓަށްވުރެ ބޮޑުކަމަށް މިނިސްޓްރީން ވިދާޅުވޭ. ރިސޯޓް ތަރައްގީކުރުމަށް ހުޅުވާލި 16 ރަށުގެ ތެރެއިން ހަތް ރަށަކަށް ބީލަން ހުށަހަޅާފައިވާއިރު، ބާކީ ހުރި ރަށްތަކާމެދު އަމަލުކުރާނެ ގޮތެއް ނިންމުމަށް އެސެސްމެންޓެއް ހެދުމަށް އެ މިނިސްޓްރީން ވަނީ ނިންމާފަ. އަދި އެއަށްފަހު އެ ރަށްތައް އަލުން ބިޑަށް ލުމާމެދު އެ މިނިސްޓްރީން ގޮތެއް ނިންމާނެ. މިއަހަރުގެ ބަޖެޓުގަ ރިސޯޓު ހަދަން ރަށްތައް ހުޅުވާލައިގެން، ދައުލަތަށް އާމްދަނީގެ ގޮތުގަ 608.4 މިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް ލަފާކޮށްފައިވޭ. ދުނިޔޭގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ހަބަރަކަށް ބަލާލާއިރު، ޗެކް ރިޕަބްލިކަށް ނަގޫރޯޅިއެއް އަރާ ބޮޑެތި ގެއްލުންތަކެއް ވެއްޖެ. ބީބީސީން ރިޕޯޓް ކުރާ ގޮތުގަ، ބުރާސްފަތި ދުވަހުގެ ރޭ ގަޑިއަކު 219 ކިލޯމީޓަރު ބާރުމިނުގަ ދަތުރުކުރަމުން ދިޔަ ނަގޫރޯޅީގެ ސަބަބުން، ޗެކް ރިޕަބްލިކްގެ ދެ އަވަށެއްކަމުގައިވާ ބާކްލަވްއާ ހޯޑޯނިން އަވަށުގެ ގިނަ ގެތަކުގެ ފުރާޅުތައް އެއްލާލާ، އެއްގަމު އުޅަނދުފަހަރުތަކަށްވެސް ވަނީ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިފަ. އެންމެ ބޮޑެތި ގެއްލުންތައް ލިބުނު އަވަށްތައް ސިފަވަނީ ހަނގުރާމައިގެ މައިދާނެއް ފަދައިން ކަމަށް ބީބީސީގަ ރިޕޯޓްކޮށްފައިވޭ. ޓެނިސް ބޯޅަ ވަރަށް ބޮޑެތި ގަނޑުފެން ބޯޅަވެސް އެ އަވަށްތަކަށް ފައިބާފައިވާ ކަމަށް ބީބީސީން ބުނޭ. މިކަމުގެ ސަބަބުން 25 ކިލޯމީޓަރުގެ ސަރަހައްދަކަށް ގެއްލުން ލިބިފައިވާ ކަމަށްވޭ. މި ނަގޫރޯޅީގެ ސަބަބުން 100 މީހުންނަށް އަނިޔާވެފައިވާއިރު، ހަތަރު މީހަކު މަރުވެފައިވާ ކަމަށާ، 1000އަށްވުރެ ގިނަ މީހުންގެ ގެދޮރަށް ގެއްލުން ލިބިފައިވާ ކަމަށްވެސް ޗެކް ރިޕަބްލިކްގެ ކަމާބެހޭ އިދާރާތަކާ ހަވާލާދީ ބީބީސީން ރިޕޯޓްކޮށްފައިވޭ. މީގެ އިތުރުން ހާލުގަ ޖެހުނު ފަރާތްތަކަށް އެހީ ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރަމުންދާ ކަމަށްވެސް ކަމާބެހޭ ފަރާތްތަކުން މައުލޫމާތުދޭ. މި ހަބަރާއެކު ސީއެންއެމްގެ މިގަޑީގެ ހަބަރު ދަންނަވާ ނިމުނީ. ހަބަރު ބެއްލެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.